އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރީތިކޮށް ރާގަށް ކިޔަވަން ދަސްކުރުމަށް އުނދަގޫވަނީ ކީއްވެ؟ މީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ އެކުވެރިން ކުރާ ސުވާލެއް. އަޑާއި ރާގު ދަސްކުރަން އުނދަގޫވާ މައިގަނޑު ސަބަބުތައް. އެކެއް، އަޑާއި ރާގު ދަސްކުރަން ފަށަންޖެހޭ މަރުޙަލާ ނޭނގުން. ދޭއް، ރާގު އުފެދޭ ސަބަބުތައް ނޭނގުން. ތިނެއް، ރާގު ސާބިތުވާ ސަބަބުތައް ނޭނގުން. ހަތަރެއް، އަޑުގެ ދަރަޖަތައް ނޭނގުން. އިންސާނުންގެ ތެރެއިން ބައެއް މީހުންނަކީ ގުދުރަތީ ގޮތުން ރީތިކޮށް ރާގަށް ކިޔުމުގެ ހުނަރު ލިބިފަވާ މީހުން. ގުދުރަތީ ގޮތުން ރީތިކޮށް ރާގަށް ކިޔުމުގެ ހުނަރު ލިބިފަ ނުވާ މީހުން ޖެހޭނީ އަޑާއި ރާގާ ގުޅޭ ޢިލްމީ މަޢުލޫމާތުތައް ޙާޞިލް ކުރަން. މި ޒަމާނުގަ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ ރީތިކޮށް ރާގަށް ކިޔަވަން ދަސްކުރުމުގަ އަޑާއި ރާގާ ގުޅޭ މަޢުލޫމާތުތައް ކިޔަވާދޭންޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ އެއީ. ކިޔަވާދޭ ދަރިވަރުންގެ މެދުގަ ޢިލްމު ފޯރުކޮށްދިނުމުގަ ހަމަހަމަ ކުރެވޭނީ އޭރުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަޑާއި ރާގު ދަސްކުރަން ފެށުން. އަޅުގަނޑުމެން ތެރެއިން ޢާއްމުކޮށް ވަރަށް ގިނަ މީހުންނަށް ހީވެފަ އޮންނަ ގޮތަކީ، ރީތިކޮށް ރާގަށް ކިޔަވަން ދަސްކުރަން ޖެހޭނީ ޚަތިމު ނިންމުމަށް ފަހު ކަމަށް. އެހެން ނަމަވެސް އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަޑާއި ރާގު ދަސްކުރަން ފެށޭނީ ކަލިމަ ދަސްކުރާ މަރުޙަލާއިން. ސަބަބަކީ އަކުރު އިތުރުވަމުން ދާ ވަރަކަށް ރާގު ސާބިތުވާނެތީ. ވީމާ ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ރާގަށް ކިޔަވާދީގެން އުނގަންނާދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން ސޫރަތް ދަސްކުރާ މަރުޙަލާގަ ރީތިކޮށް ރާގަށް ކިޔަވަން ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑުގެ ތަޖުރިބާގަ ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ރީތިކޮށް ރާގަށް ކިޔަވާދީގެން، ދެން އެއަށްފަހު ސޫރަތް ފަށާ މަރުޙަލާއަށް ދިޔާމަ، އެފަދަ ދަރިވަރުންނަށް ރީތިކޮށް ރާގަށް ކިޔަވަން އެއްވެސް މިންވަރަކަށް އުނދަގުލެއް ނުވޭ. އަދި އަޅުގަނޑު ބައެއްފަހަރު އެކި ރާގުތަކަށް ކިޔެވި ކަމުގަ ވިޔަސް، ދަރިވަރުން އެ ރާގުތަކަށް ކިޔަވަން މަސައްކަތްކުރޭ ވަރަށް ފަސޭހައިން ނަގާގަންނަ ކަމަށް އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވޭ. ދަރިވަރުންގެ ފެންވަރާއި ޢުމުރާ ގުޅޭ ގޮތަށް އަޑާއި ރާގު ދަސްކުރުމަށް އެންމެ ރަނގަޅު ގޮތަކީ ކިޔުމުގެ ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔުން. އެހެންވީމަ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ ކުރީގެ ފިލާވަޅުތަކުގަވެސް އަޅުގަނޑު ހިއްސާކޮށްފަވާ ތަމްރީނުތަކަކީ އެއީ އަޑާއި ރާގު ދަސްކުރުމާވެސް ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ ތަމްރީނުތަކެއް. އެހެންވީމަ ކީރިތި ޤުރުއާން އުނގަންނާދިނުން ފުރިހަމަކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ހިފަންޖެހޭނީ މިފަދަ ސަބަބުތަކެއްގަ.